బోడో శాంతి ఒప్పందం అస్సాంలో చాలా ఏళ్లుగా కొనసాగుతున్న అశాంతికి ముగింపు పలికిందని, విద్యా పురోగతికి కొత్త మార్గాలను తెరిచిందని ప్రధాని నరేంద్ర మోదీ తెలిపారు. ప్రస్తుతం అస్సాంలో కాల్పుల శబ్దం స్థానంలో సంగీత వాయిద్యాల శబ్దం వినిపిస్తోందని చెప్పారు. గువాహటిలో 10,000 మందితో నిర్వహించిన బోడో నృత్య ప్రదర్శన కార్యక్రమానికి ప్రధాని హాజరయ్యారు. ఈ సందర్భంగా మాట్లాడిన ప్రధాని మోదీ, బాగురుంబా దహవు నృత్య ప్రదర్శన కేవలం ఒక వేడుక మాత్రమే కాదని, బోడో సమాజానికి ఇచ్చే గౌరవానికి ప్రతీక అని చెప్పారు. అత్యంత వేగంగా అభివృద్ధి చెందుతున్న రాష్ట్రాల్లో అస్సాం ఒకటని, దాని పురోగతి దేశ వృద్ధిలో ఒక భాగమని వెల్లడించారు. అస్సాం ప్రధాన స్రవంతి నుంచి బోడోల్యాండ్ వేరుపడి ఉండేలా కాంగ్రెస్ చూసిందని ఆరోపించారు. ఓటు బ్యాంకును ఏర్పరచుకోవడం కోసం చొరబాటుదారులకు కాంగ్రెస్ తలుపులు తెరిచిందన్నారు. లక్షలాది మంది చొరబాటుదారులు ఆక్రమించుకున్న భూములను హిమంత బిశ్వ శర్మ ప్రభుత్వం ఖాళీ చేస్తుందని ప్రధాని మోదీ వివరించారు.